이 앞에 찍어서 몸이 나오는 데를 여기서 한 번만 더 잡혀보고 지금 배가 얼추 빠지고 있으니까 바로 또 비행할 거니까. 밑에지? 천천히 가면 잘하네. 우럭이야? 우럭인데 커요.
와우. 오! 오, 축하야. 히트! 매달 나왔어. 잘 되네. 했어? 다 왔어. 이 앞에 찍으니까 몸이 나오는데, 어휴. 피비린내가 진동하네, 그냥. 네, 고생하셨어요.